สบายดีจ้ะพี่น้อง สบายดีสุขุสุขคนจ้ะพี่น้อง ไอ้หมากกะทันกำลังเป็นดอก เฮาก็สิแบบว่าสิแต่งกิ่งมันนะ บ่ให้กิ่งมันหลาย กิ่งตัวใดต่ำเฮาสิเอาออก ให้มันเหลือแต่กิ่งบนนะพี่น้อง บ่ให้ง่ามันหนาพี่น้อง ง่ามันหนามันสิ หมากมันสิบ่ใหญ่ ตัดออกให้มันเหลือแต่แบบว่าทั้งเทิงข้างล่างตัดออก เริ่มเป็นดอก เราก็ต้องถอนกิ่ง กำลังแทงดอกพี่น้อง แล้วก็นางก็สิหดจุลินทรีย์แล้วก็ใส่ปุ๋ย จั่งบ่แย่งอาหารกันพี่น้อง ตัดให้มันแปนพี่น้อง เพราะว่ามันเริ่มเป็นดอกแล้ว มันกำลัง เห็นบ่ กำลังแตกยอดแตกดอก เดี๋ยวนางก็สิเอาไอ้จุลินทรีย์มารดให้เด้ จุลินทรีย์มาหดแล้วกัน กำลังแตกดอกนี่ จ้า กำลังแตกดอกก็เลยแต่งกิ่งเพิ่นแหน่พี่น้อง มันหนาโพด เดี๋ยวสิเอา หญ้านี่ก็เริ่มหลายแล้วจ้ะพี่น้องจ้ะ หญ้าดอกกระเจียว สิพามาเบิ่งต้น นี่ ต้นทุเรียนเฮากำลังแตกยอดงามๆ นี่พี่น้องนะ กำลังแตกยอดงาม กำลังแตกยอด นี่จ้ะ กำลังแตกยอดสวยๆ จ้า สาธุรอดเด้อพี่น้อง ส่วนดอกกระเจียวกะเป็นต้นใหญ่เลยครับ ก็ยังไม่ได้เอาออกดอก ยังได้สิออก ฝากบรรยากาศไว้ส่ำนี่แหละพี่น้อง หาทำสวนก็จะตัดเอง